자, 오늘은 손님이 브레이크 밟으시다가 혹시 죽으면 어떡하죠 하셔가지고 제가 오늘 점검하러 나왔습니다. 일단 현상을 먼저 제가 보여드릴게요. 자, 브레이크를 밟으면 이런 소리가 나요. 뗄 때도 떡, 아주 그냥 정말 이건 뭐 차 부러질 듯한 이런 소리가 나고, 그리고 고속에서 이제 브레이크를 밟으면 핸들이 약간 뭐 화면에서는 아마 보이지 않을 텐데 손으로 잡고 있으면 미세하게 약간 좌우로 이렇게 떨리거든요. 그래서 오늘은 혹시 이제 타시다가 이런 소음이나 이렇게 핸들의 떨림이 생기셨을 때 어떤 걸 교체를 하면 되는지 제가 오늘 그 영상을 찍으려고 오늘 유튜브를 시작했습니다. 일단 간단하게 먼저 보시고 제가 또 여기에 대해서 설명하는 영상 보시죠. 안녕하십니까, 정비실험실의 정비재입니다. 아까 시운전 영상에 보셨듯이 소리도 많이 나고 브레이크 잡으실 때 핸들 많이 떨리는 죽음의 소리를 제가 찾아왔는데, 일단 요거 물건을 고품을 보시면서 제가 설명을 한번 드릴게요. 일단은 패드량은 아직 괜찮으세요. 제가 패드 영상을 한번 올렸었는데 요 홈을 기준으로 10%에서 20% 정도 남으실 때까지 타시는 게 제일 적당한 패드 교체 주기라고 보시면 돼요. 눈으로 보시다시피 이건 아직 교체는 아직 조금 남아있는 상황이에요. 패드가 괜찮은 상태에서도 이 소리가 난 원인을 찾아야 되는데, 일단 얘네들 둘이, 이 철덩어리 두 개가 잘못된 거예요. 뭐가 잘못된지 봤는데, 일단 얘가 뒤로 리턴이 돼야, 뒤로 이렇게 갔다가 다시 빠졌다가 이거 자유롭게 돼야 되는데 이게 고착이 돼서 움직이질 않아요. 얘네들이 움직이지 않다 보니까 정확하게 패드가 물리지 않은 상태에서 패드에 이렇게 힘을 받다 보니까 소리가 난 것 같아요. 그리고 디스크 보이시죠? 아주 그냥 개판입니다. 죄송합니다, 개판은 아니고 아주 그냥 상태가 안 좋습니다. 여기 보시면 이렇게 굴곡진 것도 많고 녹도 많이 쓸었고, 그래서 디스크에서 핸들이 떨리는 거는 이 철덩어리, 이 디스크 때문에 그렇고, 그리고 소음이 나는 거는 당연히 디스크랑 다른 원인도 있지만 얘가 고착이 돼서 소리가 많이 났던 것 같습니다. 일단 얘네들 교체해가지고 소리가 어떻게 변화되는지 제가 한번 확인해 드리도록 하겠습니다. 시작하겠습니다.